আজকে দিরাম, গত 2-3 দিন, 2 দিন আছিল ধর্মঘট, আজকে লাগে 3 দিন। ধর্মঘটর পরে আজকে সিলেট, আমরা এটা হলো সেলফি ব্রিজ, হাজিরবাজার ব্রিজর রাস্তার মুখ, দক্ষিণ সুরমা। আমরা দক্ষিণ সুরমা বঙ্গবীর রোডর আছি। আপনারা দেখা একটা হইল গিয়ে বঙ্গবীর রোড, ঢাকা হাইওয়ে রোড। আমরা ও রোড থাকি আপনারা আজকে লাইভটা দিরাম। আশা করি উপভোগ করউক্কা, লগে থাকউক্কা। এটা তাহলে কাঠর দোকানর কাছাকাছি ব্যবসা হয়। দক্ষিণ সুরমা কাঠর দোকানর লাগি সেরা, কাঠ ব্যবসায়ী অকলর লাগি সেরা। এটা ঐতিহ্যবাহী ব্যবসা এটা। আপনারা জানেন, rail line, rail line crossing, rail line crossing করি আর আমরা। ও দেখউক্কা rail line, rail station, হ্যাঁ, ফাটাফাটি rail line station হইছে এখন সিলেট। আর ও দেখউক্কা ঐতিহ্যবাহী লেম্বু শ্রীমঙ্গলর। আর ওবায় দিলে কাঠর ব্যবসা বেশি, ওবায় দিলে ওটা পুরা রেল স্টেশনের রোডটা, রেল লাইনের, রেল স্টেশনের রোড সিলেট। আমরা না, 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 না। আপনারারে এক নজরে দেখাইরাম। এটা বাবনা এলাকা, দক্ষিণ সুরমা বাবনা এলাকা। বাবনা এলাকা থাকি আপনারা দেখউক্কা। ভিডিও দিরাম আপনারা স্টেশন রোড, সিলেট, বাবনা এলাকা। আমরা আজকে এই ভিডিওটা দিরাম, আপনারা দেশে বিদেশে যারা আছেন, অবরোধের সময় যে ভিডিওগুলো দিছিলাম, এগুলো দেখছিলাম আপনারা গাড়ি ঘোড়া নাই। আর আজকে দেখাইরাম গাড়ি উড়ি আছে, সিএনজি এটা আছে, ওগুলা দেখাইরাম। কড়াকড়ি অবরোধ পালন হয়েছে, সিএনজি তো মুখেও দেখা গেছে না। আর শহরের ভিতরে গতকালকে এই রোড এত নিরাই আছিল, আপনারা দেখছেন, আমরা দেখাইছিলাম বিকাল টাইমে প্রায় 3টা, 3:30টার সময় একবারে নিরাই, কোনো রিক্সাও আছিল না ওই রোডের মাঝে। আপনারা না দেখলেও দেখতে পারবো, আমরা ভিডিও দেওয়া আছে। আর এখন যে দেখাইরাম, দেখো একটা গাড়ি ঘোড়া আছে, মানুষও আছে। আমরা এখন দক্ষিণ সুরমা বঙ্গবীর রোড থাকি বাবনা হইয়া আমরা সেলফি ব্রিজ, না sorry, selfie bridge না, কিং ব্রিজ, ঐতিহ্যবাহী সিলেটের প্রথম bridge, king bridge. King bridge হইয়া বন্দরবাজার হইয়া জিন্দাবাজার হইয়া যেবায় থাকি যেবায় যাইতাম পারি, ওবায় দিয়া আপনারা দেখাই। আপনারা অতক্ষণ পর্যন্ত সীমানা দিলাম, আপনারা লগে থাকউক্কা, বাদে আমরা যেবায় থাকি যেবায় যাইমু, ওবায় দিয়া আপনারাও দেখবা, ঠিক আছে? এইটা রাস্তার অবস্থা ভালা আছে না? ও আরিফুল হক চৌধুরী আওয়ার পরে রাস্তার অবস্থা কিছুটা উন্নতি হয়েছে। জানেন? মানে সুন্দর হয়েছে রাস্তা। এটা কোন পাম্প? বুয়ার পাম্প। এটা হলো কি বুয়ার পাম্প। দেখলা নি, আজকে, কালকে এখানে দেখাইছি, ইলা মানুষ আসলা না, আর ইলা গাড়ি আছিল না, মানুষ কিছু আসলা কিন্তু গাড়ি আছিল না। ও হইলো কদমতলী রোড, আর এগুলো হইলো কি চান্দিঘাটর পুরানমালর মার্কেট, চান্দিঘাট, চাঁদনীঘাট, গ্রিন ব্রিজ। এখান দিয়ে আমরা যাইরাম king bridge, king ব্রিজের উপর দিয়ে যাইরাম আমরা এখন। আমরা কিং ব্রিজের উপর দিয়ে যাইরাম। তিনজন লাগানো হয়েছে ঠেলাইয়া তুলবার লাগি, মালবাহী লোড গাড়ি, এরা কিছু ঠেলা দিরা। আপনারা শেয়ার করউক্কা, সিলেটর রাত্রের দৃশ্য সৌন্দর্যরে সব দেখার সুযোগ করে দেউক্কা। আমরা সবসময় সিলেটর ম্যাগাজিন টিভিত ওলা কিছু ভিডিও দেই সিলেটর দৃশ্য, মানে আপনারা দেখার লাগি, যেহেতু আমরার চ্যানেল এগু সিলেট এবং সিলেটর ম্যাগাজিন, এর লাগি আমরা প্রবাসী ভাই বন্ধু দেশর বিদেশর যারা আছইন, আমরা ওগুলা একটু তুলিয়া দেই প্রায় সময় দেখার লাগি। সুরমা নদীর উপরে আছি আমরা, জানেন সুরমা নদীর উপরে। কিং ব্রিজ এটা মাঝানো কতদিন বন্ধ করে দিছিলা মেয়রে, যে এটা ঝুঁকিপূর্ণ ব্রিজ, এটা কাম হইতো লাগি বন্ধ করে দিছিলা। পরবর্তীতে আর কাম না হওয়ার পরেও ছাড়ি দিছে। আমি বুঝলাম না, ঝুঁকিপূর্ণ মুক্ত হয়ে গেল নি না, কিতার লাগি ছাড়লা বুঝতাম পারলাম না। যাই হোক, অউ যে আপনারা দেখরা, থানার রোড, সিলেট কোতোয়ালি থানা, আলী আমজাদর গড়ি, জানা নি? কত সুন্দর দৃশ্য লাগে সন্ধ্যার লগে লগে। আমরা ভিডিওটা দিলাম আপনারা, চমৎকার একটা দৃশ্য। সার্কিট হাউস, মন্ত্রী মিনিস্টার থাকার লাগি যেটা circuit house, Surma Kadir স্মারক। আর সেই জিনিস থেকে আমরা লাইন দিয়ে এখন তো মোটামুটি দক্ষিণ সুরমা যাচ্ছি, উত্তর সুরমা যাচ্ছি, দক্ষিণ সুরমা যাচ্ছি। এখন সুরমা মার্কেটের কথা যাচ্ছি, আপনারা দেখরা সুরমা পয়েন্ট, সুরমা মার্কেট, দেখা নি? এগুলি ঐতিহ্যবাহী সুরমা মার্কেট, বহুত পুরানা মার্কেট। জালালাবাদ পার্ক আর সুরমা মার্কেট এলাকা। আজকে দেখউক্কা কত গাড়ি ঘোড়া আছে, দেখা নি? তাও দেখউক্কা প্রচুর মানুষ। এটা পয়েন্টও কালকে মানুষ আছলা না, আছলা, তবে কম আছলা, মানে বেশি আছলা না। আমরা দেখাইলাম যে আজকের অবস্থা, সিলেটের অবস্থা, সন্ধ্যার অবস্থা। সিএনজি না থাকার কারণে সিলেট মোটামুটি অচল অই গেছে, মোটামুটি এটা ফুললি অচল অই গেছে সিএনজি বলতে। কারণ সিএনজির উপরে নির্ভরশীল আছে কিছু মানুষ। আর সিএনজি না থাকার পর লোকাল বা সুবিধা সম্পূর্ণ যাতায়াত অই গেছে। আর যত গতকালকে থাকি মোটরসাইকেলে ঘুরাফিরা করছইন, মোটরসাইকেলের মোটরসাইকেল, যারা মোটরসাইকেল ড্রাইভার অইছলা কালকে, তারা ফাড়িয়া রুজিও করছইন। কিন্তু রুজি করলে কিতা অইবো, ইলা মানুষর চাহিদা মিটাইতে পারছইন না। সিএনজি ধরে পাঁচজন, মোটরসাইকেলে ধরে দুইজন, তে কত মিটাই দিবা চাহিদা? আমরা সিটি পয়েন্টও আছি, কামরান চত্বর। এটা হলো কামরান চত্বর, নতুন নাম দেওয়া হয়েছে কামরান চত্বর। সিলেট সিটি কর্পোরেশন ভবনের সামনে, নতুন ভবনের সামনে। এই যে ইটা জাগা কালকে খুব খালি আছিল, কাইল পরে দুই দিন খুব খালি আছিল। আজকে থাকি ইটা একবারে ভরি গেছে। দেখা নি কত গাড়ি। আজকে মার্কেট করে একটু গরম অইছে, মানে শীতর ঠান্ডা থাকলেও কিন্তু গরম অইছে। জাহেদ আহমদ লেখছইন, "হ্যালো সাগর ভাই।" হ্যাঁ ভাই, ভালা নি জাহেদ ভাই? সিলেট দেখিলাম, সিলেটর দৃশ্যগুলো আমরা আপনারারে দেখাই নিলাম। আজকের সিলেট কত সুন্দর দেখউক্কা। কালকের সিলেট মরা মরা সিলেট আছিল, যেমন প্রাণ নাই সিলেট, ওলা বুঝা গেছে, বুঝা গেছে প্রাণ নাই। কালকে পরে দুই দিন যে অবরোধ আছিল, বুঝা গেছে সিলেটর কোনো প্রাণ নাই। আর আজকে বুঝা যায় প্রাণ আছে সিলেটর। গাড়ি ঘোড়া, রিক্সা, মানুষ সবতাউ আছইন। সিলেটর অবনতি উন্নতি আপনারা ভিডিও দেখে বুঝতে পারবা। এটা হলো জিন্দাবাজার রাস্তা, আমরা জিন্দাবাজার আছি। ওই যে রাস্তা থামর, এটা আমরা বেশ কয়েকবার দেখাইছি, ওই জায়গায় লাইটিং করা আছে, সুন্দর করা আছে। এই রাস্তাত ওই যে আইল্যান্ড যেটা মাঝে মাঝে হয়েছে, এখানে বেশ কিছু ডিজাইন করা হইব, ফুল গাছ লাগানি হইব, লাইটিং করা হইব নিচে। জিন্দাবাজার, জিন্দাবাজার দেখউক্কা। এখানে কালকে এটা একবারে ফাঁকা আছে, মানে ইয়ে আছে, গাড়ি আছে না, মানুষ একবারে কম আছে। আমার সিলেটর ভাই বন্ধু যারা আছইন, তারারে কইমু, তারারে কইমু ওখান যে আপনারা শেয়ার করি। জামও লাগি গেছে আমার এখন। আহমদ ভাই, সিবাই যাইতে পারেন ভালা। সিবা ভাই আমার বাক্কা গই গেছে। বাক্কা দিনে একটা ভালা কাম করছেন এখানে। তাইলে এখন ধন্যবাদ দেওয়া লাগে। তাইন এখন ফার্স্ট গিয়ারও লাগাই, এই কথা কওয়ায় তাইন এখন বাপ লইলিছে, আমার মাতরাও না। তাইন বালা কাম করে, তাইন বালা কইয়া লো নষ্ট করে দিলাম। তাইন সবসময় কইতা অইবা যে পারছো না, কথা পারছো না, ঠিক ইলা করলাই করে, হলো হয়তো আছে। উল্টা মাতলে তো ডাইরেক্ট কথা কয়। বা মাততে মজা পায় না, বুঝছইন নি? জিন্দাবাজার পয়েন্ট, ফারুকখানা রোড, চৌহাট্টা রোড, গোল্লারপাড় রোড, হ্যাঁ? হ্যাঁ। যাই হোক, আপনারা যদি সিলেটর ভাই বন্ধু অকল থাকইন, আমি অনুরোধ করবো আমরার ভিডিওটা শেয়ার করতে। আমরার অন্য অন্য বন্ধু বান্ধবরে দেখার সুযোগ করে দেউক্কা। সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য আমরা তুলিয়া ধরার চেষ্টা করি। সিলেটর রাস্তাঘাটের যে উন্নতি, এটা মানে বোঝানোর মতো নয়, অনেক বেশি উন্নতি রাস্তাঘাটের। সিলেট সিটি কর্পোরেশন অনেক বেশি উন্নতি। দেখরা নি, আগে কিন্তু যে আমরা যে সাইডে যাইরাম বাম সাইড, বাম সাইড ও পরিমাণ রাস্তা আছে। আর এখন মেয়র আরিফুল হক চৌধুরী আরও তখন বাড়াইছইন, মাঝখানো একটা আইল দিছইন, আইল দিছইন দিয়া আরও তখন বাড়ানি হয়েছে। খুব সুন্দর। ওখানে কত গাড়ি? ও হইল কি সিএনজি। সিএনজি ছাড়াই এখন টাউন গরম, ফুল গরম। আমরা কইলাম জিন্দাবাজার থাকি বন্দর অইয়া চৌহাট্টা অইয়া আইমু, বাদে যেবার থাকি যেবার যাইমু ওবায়দি। আর চৌহাট্টা বাদে গিয়া যেবার থাকি যেবার যাইমু, ওবা দেখি দিবা আপনারা। লগে থাকউক্কা, আর আপনারার কমেন্টগুলা আমরারে করউক্কা, শেয়ার করিয়া সবে দেখার সুযোগ করি দেউক্কা। কাজী ইলিয়াস রোড, বাংলাদেশ কৃষি bank, Alhamra shopping city, সিলেটের উন্নত মানের প্রথম মার্কেট আমরা ধরতাম পারি, আলহামরা শপিং সিটি। New Shyamoli shopping centre. আমার মনে হয় অনো মাঝে একটা সেন্টার আছিল, শ্যামলী সেন্টার, ওই জায়গাত এখন new shopping centre হয়ে গেছে। খুব সুন্দর হয়েছে, ঠিক আছে। মোহাম্মদ সাহার ভাই, অসংখ্য ধন্যবাদ কমেন্ট করার লাগি। এটা দেখা মাতৃমঙ্গল ঐতিহ্যবাহী হসপিটাল এবং ও লাগে লন্ডন আইছে, দেখা নি? দেখউক্কা, অনেকেই কমেন্ট করেন যে লন্ডন রাস্তা লান মহিলা কলেজের সামনে এবং শহীদ মিনারের সামনে। মহিলা কলেজের ওয়ালটা, দেয়ালটাও সুন্দর হয়েছে, এখন নতুন করে মেয়র আরিফে করা। শহীদ মিনারও সুন্দর করছেন, যে বাউন্ডারিটা সুন্দর করে দিচ্ছেন। দেখা নি, ওই যে ওরকম সারা চৌহাট্টা থেকে একবারে বন্দর পর্যন্ত হইব, যেটা দেখলা কাম হইছে না এখনো, ওরকম হইব। এরকম হইলে কিলা লাগবো আপনারা কমেন্ট করউক্কা, ও দেউক্কা, দেখা নি, আমরা ঘুরে দেখাইলাম। কত সুন্দর, বিউটিফুল, চমৎকার লাগে, চমৎকার। আমরা ড্রাইভার সাহেবে, না, ড্রাইভার সাহেব নাই, আমার আহমদ ভাই লইয়া, ড্রাইভার সাহেব লইয়া একটু মাইন্ড করে দিন। আমার আহমদ ভাই লইয়া যাইরা কি এখন কিছু মেজে জানেন নি? আম্বরখানা বাজি, মানে আমদের আন্দার রোড। মানে আমদের কিতার লাগি এই সাইড জানেন নি? এই সাইডটা কাম ছিল। গতকালকে লাইভও দেখছেন, অনো মাঝে যে খুটাইন আছিল, ওটা আগর খুটাইন, কিতা বা অ্যাঙ্গেলর খুটাইন, ওটা খুটা খোলা হইছে, ওটা আউটসাইডে। তো কাম কমপ্লিট হয়ে গেলে আউটসাইড ওলা সুন্দর হয়ে যাবে, যত হই। ও এক কথায় আমরার সিলেট সুন্দর হয়ে যাবে, বুঝছেন নি? সিলেট সুন্দরর কমতি থাকতো নায়, সুন্দর হইয়া এখন হয়ে যাইব। আর ওয়াইফাইও আমরা সিলেট করে চাইব। আমরা আশা করলাম যে এই কামগুলা আরো 2-3 বছরের ভিতরে সিলেটের সব কাজ, রাস্তাঘাটের উন্নয়ন, অবনতি সবটা হয়ে যাব। ওই জায়গা খুঁটা ফালাইলে, এখানে কারেন্টের খুঁটা ফালাইলে, যেগুলো পুরান আছে, এগুলো আমার মনে হয় আবার ওই যে রাস্তার মাঝে দিয়া মনে হয় হয়ে যাব। জেলা বন্দরটাই চৌহাট্টা বলে দেখাইলাম ওলা। আর রাস্তা দেখা নেই, তো খোয়াই গেছে ড্রেন। তাও দেখো কাম চলে। ও ড্রেন দুই সাইডে দিয়ে আবার বাড়ানি হয়েছে। রাস্তা বড় করার লাগি ড্রেন করানি হয়েছে। কিন্তু আমরা মুসলিম সাহিত্য কেন্দ্র, মুসলিম সাহিত্য কেন্দ্র ওলা আছিল নি, একটা কি 5-7 বছর আগে এলা আছিল না, কিন্তু এখন কত সুন্দর হয়েছে, কত সুন্দর গেট হয়েছে এখানে মুসলিম সাহিত্য কেন্দ্র। আর এগুলো হলো নূরজাহান হসপিটাল, আপনারা অনেকে চিনেন, অনেক পুরানো হসপিটাল নূরজাহান, বিশাল ভবন হয়েছে এটা এখন, জানেন, অনেক কিছু হয়ে গেছে এর ভিতরে। আর এটা হলো হযরত শাহজালাল রহমতুল্লাহি আলাইহি মাজার শরীফের প্রধান রাস্তা, জানেন। এখানে কোনো লাইন নাই, লাইনবিহীন রাস্তা, কারণ ইনোর সব লাইন মাটির নিচে দিয়া হয়ে গেছে। সিলেটর প্রায় লাইনও মাটির নিচে যাইব, সম্ভব অইলে সবউ যাইব। শিপন আহমেদ লেখছইন, ধন্যবাদ, ধন্যবাদ শিপন ভাই, অসংখ্য ধন্যবাদ আপনারে, আপনে যে আইছইন কমেন্ট কররা। আর আপনারার লাগি আমরা তো দেখাই, আমরা সবসময় চিন্তা করি আমরা সিলেটরে তুলিয়া ধরার লাগি। সিলেটর অবনতি উন্নতি, আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা তারার জন্মভূমির লাগি অনেক টেনশন করইন, জন্মভূমির অবস্থা পরিস্থিতি জানতা চাইন, তো দেখলে তারার খুব ভালা লাগে। ওর লাগি আমরা অনেক প্রবাসী ভাই বোন অকলে আপনারা কইন যে আমরারে সিলেট দেখাইন জানো, প্রায়ও দেখাইন জানো, বা অনেকে আমরারে কইন ডেইলি আপনে একটা ভিডিও ছাড়ি দেইন জানো। তবে আমরাও চেষ্টা করি ডেইলি দিতাম, তবে সবসময় সম্ভব অইলে না, 2-4 দিন মিস অই যায়, কোনো কোনো কারণে বেশি সময় মিস অই যায়, কিন্তু আমরা চেষ্টা করি সবসময় দেওয়ার এবং সবসময় দেওয়াও যায়। ওই যে আজকে যে ভিডিওটা দিলাম, দেখুন তো আপনারা যারা এখন নতুন ঢুকছইন, আপনারারে আবার জানাইয়া দিলাম, আমরা দক্ষিণ সুরমা থাকি ভিডিওটা শুরু করছি। কিতার লাগি করছি, এক অইলো গি সিলেটর সন্ধ্যার সৌন্দর্য, মানে হাঞ্জাবালার সৌন্দর্য কিলা দেখি দিবা। আর অন্যটা অইলো গি 2 দিন অবরোধ থাকার কারণে সিলেটর অবস্থা ইলা আছিল না। আজকে সিলেটর অবস্থা ভালা অইছে। দেখেন কত জাম, জাম না, এটা জ্যাম। আম্বরখানা এলাকা, এটা তো বানাইন অইছে, নতুন নতুন কিছু নতুন নতুন বানাইন অইছে, আগে তো সুন্দর সুন্দর বানাইন আছে। আর আম্বরখানা এলাকা সিলেটের সব জায়গায় সুন্দর সুন্দর বানাইন। প্রিয় সিলেটবাসী, আপনারা জেনে আনন্দিত হবেন যে সরকারের স্বাস্থ্যবিধি মেনে আগামী 24 থেকে 28 ডিসেম্বর, রোজ বৃহস্পতি থেকে রবিবার, প্রতিদিন দুপুর 11টা থেকে রাত 9টা পর্যন্ত উপশহরের দুর্লভ মেইন রোডের রোজ ভিউ হোটেল সংলগ্ন অভিজাত শুক্রবার, আগামীকাল শুক্রবার, আম্বরখানা বাজার সংলগ্ন মাঠ, আম্বরখানা সোনালী ব্যাংকের সামনে অনুষ্ঠিত হতে যাচ্ছে সিলেট সমাজ কল্যাণ যুব সংঘ কেন্দ্রীয় কমিটির উদ্যোগে এক বিশাল তাফসীরুল কুরআন মাহফিল। অত্র তাফসীরুল কুরআন মাহফিলে প্রধান অতিথি হিসেবে তাফসীর পেশ করবেন। দেখরানি কত সুন্দর লাগে। লাইট, লাইট, আরো সুন্দর অইবো। রাস্তার কাম শেষ অই গেলে যখন লাইটিং করা অইবো, রাস্তার লাইট, তখন আরো সুন্দর অইবো। অইলো গি আম্বরখানা পয়েন্ট আমরা আছি। পয়েন্টর যে অবস্থা, আমরা বুঝি অবস্থা। সবাই কেটে গেছে। আমরা এখন আছি আম্বরখানা রোড। আমরা point shopping centre. আমরা যে লাইভটা করা দিলাম, একবারে আপনারা দেখছেন দক্ষিণ সুরমা থাকি টুঙ্গি অইয়া, বন্দর অইয়া, জিন্দাবাজার অইয়া, মেইন মেইন রোডে দিয়ে আমরা আজকে দেখাইলাম। মেইন রোডর অবস্থা এবং পরিস্থিতি তুলিয়া দিলাম। ওটা নগর রেস্টুরেন্ট অইছে, আগে ফেরদৌস রেস্টুরেন্ট আছে, নাম বদলি গেছে। আম্বরখানা পেট্রোল পাম্প এখন সিএনজি যুক্ত অইছে। আগে তো ঐতিহ্যবাহী পেট্রোল পাম্প আছিল। আর আপনারা তো জানেন, পেট্রোল এবং সিএনজির পাম্পরও ধর্মঘট তারা ঘোষণা করছেন আগামী 27 তারিখ পর্যন্ত হইতে পারে। তারার কিছু দায় দাবি আছে, এই দাবিগুলো যদি মানা না হয় তাহলে তারা ধর্মঘট তারা রাখিলিবা, মানুষর লাগি আর একটা দুর্যোগর সময় আইয়া। কণিকা কালার ল্যাব, কণিকা স্টুডিও, এটা তো নাই কারণে। কণিকা স্টুডিও, সিলেট, দশনদরি এলাকা, আম্বরখানা। আমি আইয়া গেছি কি? কণিকা স্টুডিও খুবই চমৎকার একটা ল্যাব এবং খুবই ভালা, খুবই সুন্দর, খুবই উন্নত মানের। দেখরা, দেখরা, দেখরা। যাও। আমরা দেখাইলাম ওই যে কত সুন্দর দোকান, দেখরা নি? আপনারা আউকা, ওখান থেকে আপনারা পছন্দের ছবিগুলা তুলে নেওয়া যায়। কণিকা স্টুডিও। ওখানে সামনে ওটা আছে কণিকা, একই মালিকর দুইটা শাখা। সামনে আছে আর একটা কণিকা। হ্যাঁ? কণিকার মালিক দ্বারা ওটা পরিচালিত। একটা চুল কাটার লাগি, শেভ করার লাগি উন্নত মানের শেভ চুল। সিংবাদ, সিংবাদ খাবার লাগি সিংবাদ অইছে এখানের মাঝে। আমরা দশনদরি এলাকাত আছি, ও দোকান কণিকা ইলেকট্রিক। কণিকা ইলেকট্রিকর নতুন দোকান, নতুন শাখা। ইলেকট্রিকর সব ধরনের পণ্য পাওয়া যায় এখান থেকে। দশনদরি সিলেট, আম্বরখানা দশনদরি সিলেট। পাইকারি ও খুচরা মূল্যে পাওয়া যায়। আমরা দুইটা প্রতিষ্ঠান দেখাইলাম, খুবই ভালা মানের দুইটা প্রতিষ্ঠান। এটা হলো কি সম্রাট ফার্নিচার, খুবই বড় একটা দোকান, দশনদরি। এখানে আরও ফার্নিচারের দোকান আছে। এটা সেকেন্ড হ্যান্ড কারর শোরুম আছে, নতুন কারর শোরুম আছে। দশনদরি হাউজিং এস্টেট রাস্তা। স্বপ্ন, সিলেটের বড় স্বপ্ন, স্বপ্নর মূল শাখা। আর লগে থাকউক্কা, আমরা একবারে আপনারারে জাগা মতো নিয়া যাইছি। তো জাগা বুঝরা নি? জাগা অইলো গি Medina market answer camp পর্যন্ত। আর আমরা একবারে জাগা মতো দিলে আপনারারে থাকি নিয়া। নাইলে এক কাম করবো, একবারে সিলেটর পুলিশে নির্যাতিত যে রায়হানর বাড়ির মতো দেখাই দিব আপনারারে। ঠিক আছে? লগে থাকউক্কা। লাইভ বেশি অইছে না, 22 মিনিট অইছে। হ্যাঁ, 22 মিনিট অইছে, লাইভ লম্বা অই গেল। তারা 100 মিনিট, 150 মিনিট লাইভ দেখইন তারা আমরা। বুঝছো নি? 100 মিনিট বুঝো নি কয় ঘন্টায় হয়? হিসাব করলে বহুত ঘন্টা হয়। হ্যাঁ? হিসাব করলে তো তুমি 1.75 ঘন্টা বাংলা। হেরান অই যিবা। এরপরে অইলো কি, যদি তুমি সেকেন্ড হিসাব করো, তে 3 দিনে হিসাব করি পারবা না। এখন বুঝো কত লম্বা লাইভ। 100 মিনিটে কত সেকেন্ড হয়, ওখান যদি হিসাব করো, তে তোমার 3 দিন লাগবে। যাই হোক, আজকে তাইনরে খাওয়াইছি বড় টাটকানি। আপনারা মনে করেন, মনে হয় পাল্লা কোনো হোটেলো খাওয়াইছি, হোটেলও না, মাগনা খানি আছে তো, বিয়ার খানি। আর এখানে ডিফা দিছি কিতা, আমি কইছি, "আমি থাকি খামো, তুমি খাইলাও আগে।" তাইন খাইছইন কিতা, কোন আখেদি মুখে দি লাগাইয়া খাইছইন। খাওয়ার পরে দেখি তাইন নাকর মধ্যে ভাত লাগাইল, দই লাগাইল, বাদে ওলা তা খুশি তো টিস্যু দিয়া খুশলাম। না, কোন অবস্থাত আছলা তাইন চিন্তা করউক্কা। সুবিদ বাজার পয়েন্ট। ইটা পয়েন্ট অনেক প্রবাসী ভাইসাব অকলে চিনতা না। ইটা অবস্থা দেখিয়া চিনতা না। এর লাগি আমরা কইয়া দেই মাঝে মাঝে এলাকার নামগুলা। এলাকার নাম কইলে তারা চিনইন, খুশি অইন যে এই এলাকা তো দেখলাম বদলি গেছে। বদলিবো না নি ভাইসাব অকল, কউক্কা চাই। দুনিয়া বদলের, মানুষ বদলের, পরিবেশ বদলের। হ্যাঁ, বদলিতে তো সত্য আছে, রাস্তাঘাট তো বদলিবো। দেখো, গাইতা রাস্তাঘাট আমার 10-15 বছর আগে যারা ভাইসাব অকল বিদেশ গেছইন, তখন আইছইন না, ইটা দেখছইন না। ওই যে রাস্তাঘাট, ওটা রাস্তাঘাটের সৌন্দর্য। আকিল ফার্নিচার পিজা, এটা তো আছে না। ওটা পুরানা একটা সার্ভিস, স্বর্ণালী auto service centre. ওই যে ওখানে আছে পল্লবী কমিউনিটি সেন্টার, পুরানা সেন্টার। আর খান প্লেস, খান প্লেসও বেশিরভাগ কিছু আমরা রাত্রে গিয়া হয়। ওগুলো খান প্লেস, এখানে বেশিরভাগ গিয়া রাখতে রাইতো। ওটা খান place community centre. রাত্রে সেন্টারর সৌন্দর্য ফুটিয়া উঠে, লাইটিং বাইটিং যেটা আছে ভিতরে বাইরে, সবটা রাইত জ্বালানি হয় এবং সুন্দর লাগে। লাইটিং বাইটিং ভিতরে। নিউ ট্যারিং গাড়ি আমদানি সব, সব গাড়ি এটা নয়া করা হয়েছে। আহমদ সিএনজি। আর এটা হইল কি, লন্ডনি রোড এক বাজে আর লাভলি রোড এক বাজে। ওগু লন্ডনি রোড আর ওগু লাভলি রোড। ও এলাকা দেখো, এলাকার অবস্থা দেখো। জানো নি? আমাদের শীত লাগি গেছে, আগুনও চলের, আগুন তো মানে চলের, শীতর দিন তো। এর লাগি সবর জ্যাকেট, কোট, তারপরে মাফলার, এটা ডাক করি বান্ধা। শনিবার আপনাদের সুপরিচিত জাতীয় মাদ্রাসার বার্ষিক ইসলামী মহাসম্মেলন। ইসলামী মহাসম্মেলনে প্রধান অতিথি হিসেবে আগমন করবেন ওয়ালি ইবনুল হযরত মাওলানা কৈরাতি কমিউনিটি সেন্টার, ফারুক সাহেব, পীর সাহেব সিলেটের বরুণা। প্রধান বক্তা হিসেবে শুভাগমন করবেন সিলেট হযরতুল আল্লামা শায়খুল হাদিস তাহির আহমদ বাংলাদেশ, সিলেট, জিন্দাবাজার, জিন্দাবাদ। জিন্দাবাজার দেখাই আইছি আমরা। সিলেট ডিস্ট্রিক্ট। আপনারা কমেন্ট করার অসংখ্য ধন্যবাদ। আমরা আপনাদের দেখাইলাম। জিন্দাবাজার, জিন্দাবাদ। জিন্দাবাজার, জিন্দাবাদ। কৈরাতি community centre, sunrise tower. এগুলো হলো সানরাইজ টাওয়ার এবং সানরাইজ কমিউনিটি সেন্টারও সামনে আছে। পাঠানটিলা গোয়াবাড়ি রোড। আপনারা জানেন যে গোয়াবাড়ি রোডের দিকে এখন পর্যটন স্পট একটা হয়ে গেছে। শুক্রবারে মানুষ সব ভিড় থাকে বেশি, জাগা হয় না মানুষের। ওই যে ওদিকে যাওয়া লাগে। বাবুদি কিতা ভাই তখন? বাবুদি তো আমার মতো কিছু নাই, অন্ধকার তো সব। ঠিক আছে? যাই হোক, প্রিয় ভিউয়ার্স, এখন আমরা শেষ করিলাই। সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, নিরাপদ রাখবা। অন্যায়কারীরে ঘৃণা করবা, অন্যায়ের প্রতিবাদ করবা। আর সবসময় সিলেটের ম্যাগাজিন টিভির লগে থাকবা। আপনি ঘুমাইবার আগে দেখবা সিলেটের ম্যাগাজিন টিভিত নতুন ভিডিও আপনার লাগি দেওয়া আছে। ঘুমাইয়া সকালে উঠবার সময় দেখবা, হয়তো ইউটিউবও নতুন ভিডিও দেওয়া আছে। আপনি যদি আবার রাইত ঘুম ভাঙে, হামাইয়া দেখবা নতুন ভিডিও আপনার লাগি দেওয়া আছে। আমরা ও দাবি রাখলাম, ও খবরটা আপনারা জানাইলাম, আপনারা হামাইয়া দেখইন যেন নতুন ভিডিও পাইননি, পরীক্ষা করিয়া দেখইন যেন। সিলেটর সব ধরনের খবরাখবর লইয়াও আমরা আছি, ইনশাআল্লাহ আগামীতেও থাকবো। ও প্রত্যাশা আশা রাখি এখন বিদায় নিলাম গিয়া। আমরা চাইছিলাম সামনে গিয়া শেষ করবো, কিন্তু জরুরি একটা কাজ করার কারণে আমরা অনেক শেষ করলাম। খান সেন্টার দেখান। খান প্লেস আমরা সার্চ মারলে আমরা অনেক ভিডিও পাইবা। খান প্লেসর ভিডিও দিছি এর আগে, আছে সেন্টারর ভিডিও। আর এখন একটু আমরা দেখাই আইছি, খান প্লেস থাকি একটু দূরে আইছি আমরা। খান প্লেসর সুদবেলা আমরা একটু ফারান দিন না, আমরা আপনারা চাইছিলাম দেখাইমু একটু দূর পর্যন্ত, কিন্তু আমরা রাখত আলী ভাইর একটা কাম পড়ি গেছে, যার কারণে আমরা এগু অনো রাখিতাম চাইলাম। ভালা থাকো, রাখি দেই। আল্লাহ হাফেজ।